শপিং করতে কার না বালা লাগে? আমার তো অনেক অনেক বালা লাগে, আমি অনেক এনজয় করি শপিং করতে। আর বিয়া, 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 বিয়া আইলে আমরা একদম ক্রেজি অই যাই। আমরা পাগলর মতন ওদিকে ওদিকে, ও টাউনো, ও টাউনো খুঁজাখুঁজি করি। কুনানো like Indian shopping আছে, আমরা গিয়া শপিং করতাম পারমু, কাপড়, জুয়েলারি, গোল্ড, সবতা লাগাইয়া। তো আজকে আবারও আপনার সাথে একটা ব্লগ শেয়ার করাম, এত সুন্দর একটা ব্লগ। এই ভিডিওতে 2 দিনর ব্লগ আপনার কাছে শেয়ার করমু, 2 সপ্তাহর ব্লগ। আর এখানো আমরা সোনার শপিং আর কাপড় চোপড়ও শপিং করতাম, যেহেতু বিয়া একটা লাগছে। ইনশাল্লাহ পুরা ভিডিওটা দেখতে থাকুকা। সুন্দর লাগে যে সুন্দর বেটা বইছে। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। আমি হামিদা ফ্রম হামিদা শোয়েনা ব্লগস। আজকে আইছি আমরা বিয়ার শপিংও, green street, London. তো আমি আসলে শপর ভিতর বেশ দেখাইতে পারতাম না, জাস্ট খালি স্ট্রিট আপনার সাথে শেয়ার করলাম। তো আমার সামনে দিতে একজন বইনে দইরা যাইরা, বড় সুন্দর লাগে। আর এই যে দেখউক্কা, সো বেসিক্যালি বিয়ার শপিং তো বুঝতা পাররা, jewellery, gold jewellery আর কাপড় চোপড়। তো গোল্ডর তো আজকে অনেক অনেক দাম, 638 পাউন্ড আছিল আজকে গোল্ডর দাম গ্রিন স্ট্রিট থাকি। সো আরেকটা শপ গোল্ডর। 638 পাউন্ড। তো বেশি দাম আজকে। বার্মিংহামে এর চেয়ে একটু কম, বা লন্ডন বেশি বেশি দাম। তারপরে আলহামদুলিল্লাহ আমরা গোল্ড শপিং শেষ, কাপড়ও কিছু শেষ হইছে, আরও একটা দেখলাম। সো গ্রিন স্ট্রিটর ও মাথাত একবার আর হো মাথাত আর একবার দৌড়াম, দৌড়তে দৌড়তে পাউয়ে বেদনা করে। বা ঘুরাঘুরি করিলাই কতটুকু লাগছে। আর পুরা ভিডিওটা আপনারা দেখতে থাকবা, আশা করি ভালো লাগবে। বিয়ার শপিং করতে করতে এখন পেটো ভুক লাগি গেছে, খাওয়াত দেখি কোনটাত খাইতাম পারি। যদি স্পেস পাই তো দেখাই দিমু, দেখা যার একটু বিজি। সকলে বার চাইরা। তারারে থইয়া আমি একলা একলা শপিং করছি। তো আমরা গ্রিন স্ট্রিট খানা খাজানার মাঝে খাইলাম। শপিং করতে করতে এত পেটো ভুক লাগছে, আর ইদিন লাইক লন্ডনও একটু গরম আছিল, আর আমরা যেখানো আছলাম নটিংহাম থাকি গেছি, অনেক ঠান্ডা, মেঘ বৃষ্টি সবতা মিলাইয়া ঠান্ডার কাপড় উপর পিন্দা গেছি। আর গ্রিন স্ট্রিট গিয়া দেখি একটু রইদ, একটু মেঘ, একটু ঠান্ডা, বাট গরম আছিল ওয়েদারটা। তো 9:30 আমরা স্টার্ট দিছি গ্রিন স্ট্রিট থাকি, অক্সফোর্ড স্ট্রিটর উদ্দেশ্যে রওনা দিছি। এখানো গিয়া আমরা দামান্দর লাগি একটা আংটি কিনমু। তো শপটা তুকাইতে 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 একটা মুল কেতার মাঝে গিয়া আমরা পাইছি। এনিওয়ে, তো আমরা শপিং করার পথে, অক্সফোর্ড স্ট্রিট যাওয়ার পথে আমরা টাওয়ার ব্রিজ পাইলাম। তো টাওয়ার ব্রিজর এই যে এগুলা সিনারি দেখিয়া, লন্ডন আই এগুলা দেখিয়া আমার বড় দুলাভাইর লগে ঢং করাম যে দুলাভাই একটা দিন লইয়া আউকা, আর আজকে নাইলে আউকা, কাম নাই, অনকু রিং টিং কিনবার। আমরা যেহেতু সবাই আইছি, ওখানো একটু আড্ডা দিয়া যাই। ওয়েদারটা খুবই সুন্দর আছিল। আমার বড় দুলাভাইয়ে তো কুনু মাত নাই, আল্লাহ, হাও নাই, নাও নাই, বুলে, "আচ্ছা, যাইতায় নি, নি না, অইন্য দিন আইমুনে।" আমরা তো দুইও বইনে আসতে আসতে শেষ, একলা একলা আমরা মাতি মাতি যাইরাম যে কার লগে আমরা মাতি। আমার দুলাভাই কিন্তু তানর ব্রেইনর মাঝে রইছে, মাথার মাঝে রইছে যে half an hour রইছে অক্সফোর্ড স্ট্রিট, আমরা যে শপিং সেন্টারো গিয়া হামাইতাম, ইখানো যে শপ, যে একটা কি রিঙ্গর শপ, তো ই শপটা half an hour আর রইছে আর কি, আমরা টাইম মতো যাইতা পারমুনি। হউ চিন্তার মাঝে দুলাভাই রইছইন। তা আমরা তো দুই বইনে আসতে আসতে মাতরাম আর কইরাম আমরা কার লগে মাতরাম, তো দুলাভাইয়ে কুনু তো উত্তরও দিরা না। এনিওয়ে, জোক করলাম অত সময়। তো আমরা লন্ডন আই দেখলাম, কই আপনার সাথেও একটু শেয়ার করি, যেহেতু বাংলাদেশর অনেক ভিউয়ার অকলতে আমার ভিডিও দেখইন। তো তারার কাছেও বালা লাগবো নে, লন্ডন I tower ব্রিজর কান্দা কাছা একটু দেখলা। তো এই যে ইগুলা তো মেইন সিটি তো বুঝরা, এত বিজি, এত বিজি, আল্লাহ, কত দোয়া করতে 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 আমরা মেইন শপো আইয়া ঢুকছি। তো ইখান থাকি আমরা অবশ্যই একটা রিং লইলিমু, আর এই যে দেখউক্কা আমরা লইলিছি। তো আমরারে এত সুন্দর কইরা শপ থাকি তারা আমরারে বার কইরা দিলা। এই যে দেখউক্কা, শপর বারা আইনা তারা আমরার আতো গিফট আর তুলা দিছইন, যাতে আমরা সুন্দর কইরা ঘরো লইয়া আইতাম পারি। তো এখন শপিং উপিং করা শেষ, অক্সফোর্ড স্ট্রিট থাকি আমরা নটিংহামর উদ্দেশ্যে এখন রওনা দিলে। তো যেহেতু কইছলাম এখানে 2 দিনর ব্লগ, তো আরো একদিন আমরা সব বইনাইন আমার ছোট দুলাভাইয়ে লইয়া আইছইন, আর পয়লা লইয়া আইছইন আমার বড় দুলাভাইয়ে। এখন আমার ছোট দুলাভাইয়ে আরো দিন আমরারে লইয়া আইছইন গ্রিন স্ট্রিট। তো ওইয়ে আমরা লাইক ওয়েডিং শপিংর লাগি আইছি। তো দেখি আমরা কিতা কিতা ইখান থাকি আমরা নিতাম পারি, আর আমরা কিছু চিনিপানর শপিং ওইখান থাকি কইরা লইয়া গেছলাম। তো আলহামদুলিল্লাহ, চিনিপান অই গেছে, সকলে দোয়া করবা। আর এই যে দেখউক্কা, আমরা সব বইনাইন, আমার ভাইর বউও লগে। তো আমার ভাইর ওয়াইফে লইয়া আইছইন আমার দুলাভাই আর আমরা সবাই খাইবার লাগি গ্রিন আপুল কিতা দিয়া, স্পাইস দিয়া, আর আমি ডালির বড়া বানাইয়া লইয়া আইছি, আর ড্রিঙ্ক ট্রিঙ্ক ওটা তো আছিল। এই যে দেখউক্কা, আমরা ডালির বড়া গাড়িত বইয়া বইয়া খাইরাম। তো আমার দুলাভাইয়ে অনেক বালা পাইছইন, আর আসলে অনেক লাম্বা অই যায়, খানি উনি যুদিন লইয়া যাই না, তা অইলে লাইক 4 ঘন্টা, 5 ঘন্টা ড্রাইভ যখন বড় লাগে, আর উঠা লাগে কুনু সার্ভিসও। তো এই যে আমরা এখন আইছি গ্রিন স্ট্রিট, তো পুরা ভিডিওটা দেখতে থাকউক্কা, আশা করি বালা লাগবো ইনশাল্লাহ। আমরা বিয়ার বাজারো আইছি, green street, London. তো এখন কিছু উইন্ডো শপিং। আমরার দুলাভাই গেলা কই? মার্কেট অকল তো কাপড় দেখাত আইছি। এটা কালার সুন্দর আছে। 15 পাউন্ড। এখন দেখা যায় সামনে দিয়ে কাপড় অকল বার করিলা। সো আমি ইনসাইড বেশি আপনার সাথে শেয়ার করতাম না, আমি কিছু স্টলর জিনিস শেয়ার করলাম। দিন আগে যে লন্ডন গেছলাম, পয়লা যে ভিডিওগুলা আপনারা দেখছইন, সোনার শপো আমরা গেছি। তো সোনার শপো গিয়া আমার তো আসলে প্রত্যেকটা শপো ঢুকলেই একজন না একজন ভিউয়ার আফু তারারে পাই, কেউ শপর ভিতরে, কেউ শপর বারা দূরই থাকি আইয়া মাতাইরা, আমার এত বালা লাগে। তো দুইজন আপু পাইছি আমি, তো তারা দুইজন ফ্রেন্ড, একজন আরকজনর ফ্রেন্ড, দুইজন বইনরে আর কি পাইছি সোনার শপর মাঝে। তো আমরা যে শপর মাঝে আর কি কইন্যার লাগি আমরা শপিং করছি, অউ শপর মাঝে তারা দুইও ফ্রেন্ড আইছইন শপিং করার লাগি। তো আমারে বইনে মাতাইরা, "আফু, আপনে তো ব্লগ করইন, আপনে হামিদা নানি?" তো মাশাআল্লাহ, আমরা যেতা মাতবার মাতলাম, এত বালা লাগছে বইনাইন্তরে দেখিয়া। এরপরে কইরা যে, "আফু, আমার মেয়েরে বিয়া দিতাম।" তো এক ফ্রেন্ড আরক ফ্রেন্ডর গেছে কি ছেলের গেছে বিয়া দিতা, একজনর মেয়ে আরকজনর ছেলের গেছে আর কি বিয়া দিতা। তো দুইও ফ্রেন্ড, দুইও বিয়াইন অইতা করি, দুইওজন আইছইন ছেলে মেয়ের লাগি শপিং করতা, মেয়ের লাগি সোনা লইতা। তো কইরা আমারে এক বইনে কইরা, "আফু, আমার মেয়েরে বিয়া দিতাম।" আর হেইন কইরা যে, "আফু, আমার ছেলেরে বিয়া করাইতাম।" আমি তো জিকাইরাম যেনে, "আফু, আপনার মেয়েরে কই দিতা?" আর হেনরে কইরাম যেনে, "আফু, আপনার ছেলেরে কুনানো বিয়া করাইরা?" তো দুইওজনে উল্টা কইরা, "ও, আমরা দুইওজন নয়া বিয়াইন অইতাম, আমরা দুইওজনর লাগি কিতা করবায়, দোয়া করবায়।" তো একজন স্টামর কান্দাত সাময়ে কুনানো কইছইন, স্টাম নি না ফরেস্টাম, আর একজন কইছইন ক্যানারি ওয়ার্ফ তানর ঘর আর কি। তো দুইও বইনর লাগি আমি নয়া নয়া দুইওজন বিয়াইন অইতা করি কংগ্রাচুলেশনস আর দোয়া করি বেশি বেশি করি। আর আমার সব আফু তারার গেছে, আমার ভিউয়ার্স অকলতর গেছে, তারার লাগি দোয়া করবা, যাতে তারার যে একটা ফ্রেন্ড ইতা যত জীবন আছিল, এর চেয়ে আরো বেশি রিলেশন অখন আরও অইছে যে ছেলে মেয়ে একে অইন্যর কাছে বিয়া দিতা, একজন আরকজনর বিয়াইন অইছইন, তো তারার লাগি আরও বেশি বেশি কইরা দোয়া করবা, আর আপনারা সবার গেছে দোয়া চাইছইন। তো আমার যে বালা লাগছে তারা দুইজনরে দেখিয়া কই, ওয়াও, আরো বালা একটা ঘনিষ্ঠ সম্পর্ক অইছে, ফ্রেন্ড থাকি অখন খুব বিয়াইন অই গেছইন। তো দেখিয়া আসলে খুবই বালা লাগছে, এত কিউট দুই বইন আছলা, মাশাআল্লাহ। তো তারার লাগিও দোয়া করবা, প্লাস আমরা যে বিয়ার শপিংও আইছি, যে কইন্যা দামান, তারার লাগিও আপনারা বেশি বেশি কইরা দোয়া করবা। আর এই যে লন্ডন আইলে তো ক্রেজি অই যাই, আমার বইনাইন তো আমার চেয়ে আরো বেশি বালা, যেতই দেখইন অতই তারার লাগি বালা লাগে, সবতা লইলিতা। আর এখানো মেহেন্দির লাগি কিছু জিনিসপত্র দেখা অর, এই যে দেখউক্কা, আমার কাছে বালা লাগছে। লন্ডন আরো বেশি বেশি জিনিস মিলে, কোয়ালিটিও বালা আছে। এরপরে কইন্যার লগে দেওয়ার লাগি হান্ডি বাসন ওতা আমি আর আমার বড় বইনে আমরা দেখরাম সবাই মিল্লা। আর কেউ কেউ শপর সাইডেদি উবাইতা আছইন, আমার আরো বইনাইন অকল আছইন, আর আমি আর আমার বড় বইন শপর ভিতরে গিয়া ঢুকছি। ইখানো ঢুকিয়া আমার বড় বইনে হান্ডি অকল দেখিয়া লাগে শেষ, যে সবটিন লইয়া আইতা। তো এত লাভার, লাইক হান্ডি লাভার আমার বইনাইন অকল, মাশাআল্লাহ। এই যে দেখউক্কা, কত সুন্দর সুন্দর হান্ডি গ্রিন স্ট্রিট। আপনারা যে বা যারা লইতা চাইন অবশ্যই যাইবা। আর ই শপর আমি নাম কইরাম না, কারণ ইখানো চাইর পাঁচটা শপ আছে, ইগুলাত গিয়া আপনারা অবশ্যই পাইবা। আমার নাম কওয়া অত জরুরি মনো করছি না করি আমি ভিডিও তুলছি না, আর নাম মুখা আমি চাইছিও না। ইগুলা একদম ফেমাস গ্রিন স্ট্রিটর শপাইন অকল, আপনারা গেলে অবশ্যই পাইবা। তো ইখান থাকি হান্ডি বান্ডি দেখা শেষ, শপিংও অই গেছে, মাশাআল্লাহ, আমরা লইলিলাম। আর এই যে চার কাপগুলা এত ছোট ছোট, সাইডেদি আরবিক রাইটিংর মতন কিছু আছে, নি না টার্কিশ রাইটিং, আমি ভালো করি ফোকাস করতাম পাররাম না রাইট now. তো আরবিক রাইটিংর মতন আমার কাছে লাগে, সুন্দর আছিল। তো আমার বইনরে দেখাইরাম কই ওগুইনও লও। তো ইগুনা লওয়া অইছে না, কারণ আতাই উতাই দেখলাম বেশ বালা কোয়ালিটি নায়। তো এই যে হান্ডি অকল দেখলাম, দেখিয়া উইক্কা এখন যাওয়ার পথে। তো আমরা কিন্তু দুই তিন চক্কর ও মাথায় আর ও মাথায় দিছি, বুঝতা তো পাররা গ্রিন স্ট্রিট কত লাম্বা। এরপরে রাধাত ঢুকছি, ঢুকিয়া অনেক কাপড় চোপড় এগুলা আনা অইছে মেহেন্দির লাগি, প্লাস লকর জকর কততা। তো এখন আমরা গ্রিন স্ট্রিট থাকি যাইরাম গি, ইখানোর শপিং শেষ, সেকেন্ড ডেও শপিং করা অই গেল। আমরা এখন কু যাইমু বেথনাল গ্রিন, বেথনাল গ্রিন থাকি আরো খানো যাইমু, অবশ্যই পুরা ভিডিওটা দেখতে থাকুকা, আশা করি আপনারার কাছে বালা লাগবো। আর এই শপিংয়ে একবারে এন্ডেদি আপনারা দেখতা পারবা, লাইক আমি কিতা কিতা শপিং আনছি। আর বাকি শপিংগুলা আপনারার সাথে আর শেয়ার করলাম না। আমরা সোনার শপিং করছি, কাপড়র শপিং করছি, বিয়ার সবতই শপিং অইছে, বাট ইগুলা আপনারার সাথে শেয়ার করলাম না, কারণ আমি তুলছি না ভিডিওগুলা। তো এই যে এখন আমরা বেথনাল গ্রিন আইছি। বেথনাল গ্রিন আইয়া ও মাথা ও মাথা দেখলাম, বেশি সময় নাই, লাইক আমরা 2 ঘন্টার মতন আমরা টাইম পাইছি আর কি। তো স্টল যে শপো আমরা যাইতাম, যাওয়ার আগে যে স্টলগুলা আছে ওগুলা আপনার সাথে এখন শেয়ার করলাম। সানা ভাবির মার্কেট ফালাইয়া যাইরাম। তো এমন টাইমে আমরা আইছি, মার্কেট অকল, স্টল অকল সারা খুলিলার। So, একটু রাশ করি করি আমরা দেখিলাই। তো বেথনাল গ্রিন অইয়া শপো হামাইলাম, হামাইয়া আমরার ফুরিন্তরে কয়টা কাপড় ফিন্দাইলাম, কই দেখো তোমরা কোনটা বিয়ার লাগি লইতায়, কোনটা সুন্দর কোনটা না। তো ওগুলা দেখরাম, মোটামুটি বালা লাগছিল, বাট ইগুলা পরে আর আমরা অর্ডার করছি না, অর্ডার করা লাগবো। শপিং কইরা শেষ এখন। সেখানেও কিছু টুকিটাকি কাপড় লওয়া অইছে, আর ভেজিটেবল ইগুলা দেখিয়া আমার বইনাইন্তে সবতা লইলাইতা, লগে লগে আমিও। পরে দেখা যায় আমরার বুটো আর জাগা নাই, ওলান শপিং অইছে আর কি। এনিওয়ে, তো শপিং কিছু কিছু আমরা লইছি ভেজিটেবল ইগুলা। আর তো আরক শপর মাঝে দেখছি বাংলাদেশি বটি, মিন্স আমরা সিলেটি ভাষায় দা কই, এরপরে শিলফাটা, আমরা সিলেটি ভাষায় ফাটা ফুতাইল কই। তো ইগুলা আছে, অত বালা লাগছে দেখিয়া, বা স্পেস নাই করি আনতাম পারলাম না। তো তো রাতকে লাইক 7টা 8টা এত পেটো ভুক লাগছে, তো আমরা গেছি বাংলা টাউন। লন্ডনর জনপ্রিয় একটা টাউন আছে বাংলা টাউন। একটা ওখানো আমরা গেছি। বাংলা টাউন তো চিনরা আপনারা, এটা কুনানো পড়ছে, ব্রিক লেন। তো ব্রিক লেনো আমরা লাইক খাইলাম, খাওয়া দাওয়া শেষ করিয়া আমরা আবার নটিংহামর উদ্দেশ্যে রওনা দিলাইছি। লন্ডন গেলাম শপিং করতাম, শপিং থাকি কিতা কিতা আনছি, গেলাম ওয়েডিংর শপিং করাত, আর লইয়া আইছি খানির শপিং কিছু। তো এখানো লেচু এক বক্স আনলাম আমার আম্মার লাগি আর আমার হাজবেন্ডর লাগি। বাচ্চাইন্তে খাইতা নায়, অ্যালার্জির প্রবলেম। আমার লাগি আর আমার আম্মার লাগি আনছি, আর আমার হাজবেন্ডরে দেখাই দেখাইয়া খাইমু, কারণ তাইন খাইতাও খাইতা না। আর খাটলো বিচি আনছি, ছেলের ফেভারিট খাটলো বিচি, কাঁচামরিচ আনছি, এরপরে আম আনছি। অত অইলো আমরার ওয়েডিং শপিং। অয়, ওয়েডিংর শপিং করাত গিয়া খানির জিনিস। আর আরেকটা জিনিস আনছি, এই যে দেখউক্কা আমার ম্যাজিক নাইফ। আমি 3 পাউন্ড দিয়া আনছি, গ্রিন স্ট্রিট, ওই যে হান্ডি বাসনর যে কুনু শপ যদি পাইন আপনারা, ওই শপ থাকি আনবা। তো ওই যে দেখউক্কা, আমার কাছে আছিল সাদা একটা দরবার, আরেকটা আমি কালা দেখি আনছি, কারণ সাদা আমি পাইছিলাম না। So black and red আছে তারার কাছে। আর এই যে দেখউক্কা তারার ও যে নাইফ, নাইফর কোম্পানির নেম, এই যে। তো ওই নাইফ অইছে আমার ম্যাজিক নাইফ। অনেকজনে কমেন্ট করইন আমি কুনান থাকি আনছি। সো এটা কিন্তু আমাজনও পাইবা, প্লাস পাইবা ইবেত। আর লন্ডন যারা যারা থাকইন, গ্রিন স্ট্রিট, ওই যে হান্ডি বাসনর শপ অকল আছে, ওটার মাঝে পাইবা। এই ছিল আমার আজকে 2 দিনর শপিং। লন্ডনো আমরা বিয়ার শপিং করাত গিয়া পরে ওগুলা আনছি খাওয়া দাওয়ার। আসলে এটা জোক করলাম, খালি খাওয়া দাওয়ার শপিং নায়, আমরা যেটার লাগি গেছি, আলহামদুলিল্লাহ, আল্লাহর কাছে লাখ লাখ শুক্রিয়া, আমরা শপিং আমরার অই গেছে, মাশাআল্লাহ। যেগুলা লইছি খুবই সুন্দর অইছে, কইন্যার সোনা, এরপরে দামান্দর লাগি আংটি আংটি যা আছে একই সপ্তাহে আমরার শপিং শেষ। সবাই দোয়া করবা। আর আমার চ্যানেলর যদি একটুকু ভালা লাগে ভিডিওগুলো, অবশ্যই like, comment, share করবা, সাবস্ক্রাইব করতে কিন্তু ভুলবা না। আর আজকে আমার ভিডিওর একদম শেষ পর্যায়ে আইছি, কুনু ধরনর মিস্টেক অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর একটা জিনিস ভুলি লাইছি, এই যে রাধা থাকি শাড়িত লাগাইবার লাগি অনেকগুলা ফলস নিনা ফাইর, নিনা ডুরা কইন, ওগুলা ওইয়া আনছি। সকল বইনাইন্তরে আর কি কয়েকটা আমরা শাড়ি আনছি আর কি, তো কই ইতা একদম পাতলা পাতলা শাড়ি, তার মাঝে একটু ফলস লাগলে আর একটু সুন্দর লাগে। তো আজকে ভালা থাকউক্কা, দেখা অইবো নেক্সট আর কুনু ভিডিওতে, নেক্সট আর কুনু দিন। আসসালামু আলাইকুম, আল্লাহ হাফেজ।